제 발에서 큉큉거리는 강아지 기침 어떻게 해야 하나요? 박사님, 저는 16살 심장병 있는 말티즈 아기를 키우고 있는데요. 2년 동안 심장약을 쭉 복용시키고 있는데 기침도 별로 하지 않고 또 상태도 나쁘지 않았습니다. 심장약 사용 전에 나타나던 거위 소리, 기침과 호흡곤란이 심장약 처방받아 사용하고 나서 안 나타나길래 심장병이 나은 줄 알았는데요. 그런데 갑자기 아이가 구토와 함께 기력이 없기 시작한 지 보름이 다 돼가는데 구토가 멈추니 그동안 안 하던 거위 울음, 기침과 헥헥거리는 호흡곤란이 나타나서 걱정이 많이 됩니다. 박사님, 저희 강아지가 안 하던 다시 기침을 하는 이유는 무엇이며 이럴 땐 제가 뭘 어떻게 해줘야 하는지 알려주시면 감사하겠습니다. 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 심장약 사용 후 완화됐던 기침과 호흡곤란을 최근 강아지가 다시 하게 된 이유를 알기 위해서는 기침의 원인인 강아지 심장병을 이해하셔야 하는데요. 말티즈 같은 소형품종 강아지의 심장병은 좌심방과 좌심실 사이에 위치해 여닫이 문 역할을 하며 심장박동 시 혈액을 좌심방에서 좌심실로 이동시키는 이천판에 문제가 생긴 이천판 폐쇄호전증이 대부분입니다. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장박동 시 좌심방에서 좌심실로의 정상적인 혈액 이동에 문제가 생기며 이런 상태가 지속되면 이동하지 못하고 남아있거나 또는 좌심실에서 역류한 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나게 되는데요. 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지가 기침 시 목에 무엇인가 걸린 것처럼 캑캑거리거나 거위 울음 같은 소리를 내는 마른 기침을 하거나 호흡이 곤란해지는 것입니다. 질병이 더 진행되면 좌심방에 고여있던 혈액이 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐쇄종을 유발하는데요. 폐쇄종은 호흡기도를 압박하여 마른 기침을 유발하는가 하면 호흡기도 내 분비물을 증가시켜 자극을 가하며 불편을 초래하기 때문에 강아지가 기침 시 코에서 맑은 콧물이 비치는 습한 기침을 하거나 호흡이 곤란해집니다. 따라서 심장병이 진행돼 폐쇄종까지 발생하게 되면 비대해진 심장과 폐쇄종에 의한 호흡기도 압박으로 인한 마른 기침과 폐쇄종에 의한 호흡기 내 분비물 증가로 인한 습한 기침이 함께 나타나기 때문에 강아지 기침이나 호흡곤란은 심한 경우가 많습니다. 그리고 강아지 심장병은 발병하면 치료가 되지 않는 질병이라는 점이 중요한데요. 따라서 식이관리, 비만관리, 심장영양제 급이, 심장약 사용 등을 통한 관리로 질병의 진행을 억제하거나 늦추면서 기침이나 호흡곤란 같은 관련 증상을 완화해 강아지를 편안하게 지낼 수 있게 해줘야 하는 질병이 강아지 심장병인 것입니다. 지난 2년간 심장약을 먹이시며 관리를 잘 해오셨기 때문에 심장병의 중요 증상인 기침이나 호흡곤란이 문제되지 않았던 것 같은데요. 하지만 아이가 상당한 노령인데다 발병하면 치료가 되지 않는 강아지 심장병 특성상 시간이 경과하면서 진행됐고 그 결과 비대해진 심장이 호흡기도를 더 압박해 좁아지게 하기 때문에 강아지가 거위 울음 소리 나는 마른 기침을 하고 호흡이 곤란한 상태일 가능성이 높아 보입니다. 이런 상태에서 강아지 기침 및 호흡곤란을 완화하기 위해서는 매우 안전한 건강식품인 강아지 심장영양제 닥터엠 하트골드와 호흡기 영양제 닥터엠 알테골드를 사용해보는 것인데요. 닥터엠 하트골드는 심장학과는 다른 방법으로 심장박동을 강화하고 함막을 포함한 심장세포를 보호하며 정상 심장보다 더 많은 일을 해야 하는 문제가 생긴 심장이 박동하는데 충분한 에너지를 공급하는 데 도움이 되어 심장병을 관리할 수 있기 때문입니다. 또 닥터엠 알테골드는 호흡기도를 넓혀주고 호흡기도 자극을 줄여주며 호흡기도 내 분비물 배출을 촉진하는 데 도움이 되기 때문에 빠르게 강아지를 기침이나 호흡곤란으로부터 편안하게 해줄 수 있을 것입니다. 그리고 최근 강아지가 구토를 하고 기력이 떨어졌다고 하셨는데요. 이뇨자가 포함된 심장약을 2년이나 사용하셨기 때문에 심장 건강을 확인해 보시는 게 좋을 것 같습니다.
이뇨제의 장기간 사용은 부작용으로 신장세포 손상을 초래해 신부전을 유발할 수 있는데 강아지 신부전의 중요 증상이 구토 그리고 기력상실이기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.